มีเด็กน้อยนะ ลูกๆ บางคนเนี่ยนะครับ เด็กน้อยเนาะ เด็กน้อยที่เพิ่นเห็นธิดาลาวเป็นไอดอลนะครับ ลูกๆ บางคนเนี่ย ถ่ายรูปแล้วก็ร้องไห้ ถามว่าร้องไห้ทำไม ทีแรกผู้บ่าวผู้ถ่ายไว้เด้ แต่ว่าหากบ่กล้าเอาลงครับ ย้านเจ้าของเผลอเอาลงก็ลบออก ลบทิ้ง ถามว่าหนูร้องไห้ทำไมลูก เขาบอกว่าเขาตื้นตันใจ เขาดีใจที่เขาได้ถ่ายรูปกับพี่ธิดาลาว มันเกิดขึ้นแล้วท่านผู้ชม FC แฟนคลับ ฮ้องไห้ดีใจฟูมฟาย เพราะได้ถ่ายรูปกับธิดาลาว งานคอนเสิร์ตวันที่ 5 ที่ผ่านมานี้อยู่ที่สะหวันนะเขต สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน โอ้โหย เห็นคลิปนี้แล้วข้อยรู้สึกปลาบปลื้มใจ บ่คิดบ่ฝันว่าธิดาลาวจะมี FC แฟนคลับที่คับคาหนาแน่น และฮัก และถือเอาธิดาลาวเป็นไอดอลขนาดนี้ อยากเดินตามฝัน เห็นธิดาลาวแล้ว เด็กๆ คนนี้จึงฮู้ว่าตนเองมีความฝัน มักการฮ้องการลำ ว่าซั่นเด้เนาะ ท่านผู้ชม FC แฟนคลับ ทักทายสบายดี บ่ว่าจะเป็น FC อยู่ทั้งฝั่งลาวฝั่งไทย โดยเฉพาะ FC น้องธิดาลาว อยู่ทั้งสหรัฐอเมริกา แคนาดา ฝรั่งเศสก็ตาม ถ้าหากว่าพวกเจ้าพัดผ่านมาได้ยินคลิปนี้ พวกเจ้าก็คงจะดีอกดีใจ และก็ภาคภูมิใจ บ่แตกต่างอีหยังจากเจเบาลาวคนนี้ พ่อภูศรีวิไลออกมาเคลื่อนไหวเว้าจากปากตนเองเลย ทั้งเว้าทั้งอมยิ้มไป แต่ว่าเสียดายว่าซั่นเด้ มื้อนั้นบ่ได้ให้น้องมาออดิชั่น บ่ได้ฟังเสียงน้อง เพราะว่าหยัง เวทีคับแคบเนาะ คันสิมาเอาข้างเวที กะคนกำลังมาขอถ่ายรูปกับธิดาลาวเป็น 100 คน คันสิเอามาหลังเวที กะเป็นพื้นที่ส่วนตัวของหมอล็อกหมอลำ เขาเจ้าแต่งตนแต่งโตอยู่ว่าซั่นเด้ ก็เลยบ่ได้ฟังชื่อเสียงเรียงนาม แล้วพ่อภูกะว่าได้ถ่ายคลิป แต่บ่ได้เอาลง ตัดออก เพราะว่ามันอาจจะเป็นเรื่องละเอียดอ่อน ย้าน YouTube เขาเจ้าจำกัดว่าซั่นเด้เนาะ เพราะคนนั้นก็ยังเป็นเด็กน้อยอยู่ว่าซั่น มาขอถ่ายรูปกับธิดาลาว ได้ถ่ายรูปแล้วดีอกดีใจ ฮ้องไห้ฟูมฟายว่าซั่น โอ้โหย คันว่ามันเป็นแนวนี้มันก็หมดคำสิเว้า และข้อยก็เชื่อว่าอยู่ในประเทศลาวน่ะ บ่แม่นแต่คนเดียวนี่ มีอีกเป็นร้อยเป็นพันคน อยากเดินตามหลังธิดาลาว อยากมีโอกาสคือธิดาลาว ถือเอาธิดาลาวเป็นไอดอล ซึ่งอยู่ทางประเทศไทยนี่บ่ค่อยมีได๋ เขามีความฝันอยากเป็นนักร้อง อยากเป็นหมอลำ เขาก็ถือเอาคนที่โด่งที่ดังกว่านั้นเนาะ คนที่หน้าตาดี คนที่โด่งที่ดัง คนที่มีชื่อเสียงดังกว่าธิดาลาว เขาก็จึงสิถือเอามาเป็นไอดอล แต่กลับตรงกันข้ามกันอยู่ทางฝั่งลาว คือธิดาลาวนี่คือดังระเบิดระเบ้อแล้วนะ คือหลายคนอยากเป็นแหม เห็นหน้าธิดาลาวนี่บ่ทันเฮ็ดหยัง น้ำตาแตกพวกๆ ก่อนแล้ว ซาบซึ้งดีใจ ที่จะได้ถ่ายรูปกับไอดอลของตนเอง มันก็สิแม่นแนวนั้นแหละท่านผู้ชม คันว่าเฮามีความฝันอยากเฮ็ดสิ่งใดสิ่งหนึ่ง แต่เฮาบ่มีโอกาสเนาะ จะบ่มีวันได้เป็นแนวนั้น แต่ว่าเฮาได้มายืนใกล้ๆ คนที่เฮาอยากคืออยากเป็นนำ มันกะมีความรู้สึกว่า เออ เฮาได้มายืนอยู่จุดนี้นำกันแล้ว ถึงแม้นว่าชีวิตจริงเฮาอาจจะบ่ได้อยู่จุดนี้ เฮาจะบ่ได้ประสบผลสำเร็จ เฮาบ่ได้เป็นคือเขา แต่อย่างน้อยๆ ความฝันที่เฮาอยากเป็น มันก็อยู่ติดโตเฮานี่แหละ มันสิมีความรู้สึกแนวนั้นได๋ ท่านผู้ชม FC แฟนคลับ โอ้ยเนาะ ก็เป็นตาหลูโตน แต่ว่าความจริงพ่อภูศรีวิไลก็อยากเปิดโอกาสอยู่เด้ เห็น FC แฟนคลับคอมเมนต์มาต่อยอดเลย พ่อภูต่อยอดเลยว่าซั่นเด้ แต่ว่าสิไปเอาอยู่ไสละเบอร์โทรก็บ่ฮู้จักกันเนาะ คันบุญวาสนามันจ่องดึงหากัน มีบุญต่อกัน เดี๋ยวมันก็จะได้พ้อกัน คือพ่อภูกับแม่เพิ่ง อาจจะเป็นเด็กน้อยลาวคนต่อไป ที่พ่อภูศรีวิไลจะปั้นก็เป็นไปได้ เว้าแล้วทุกคนอาจจะบ่เชื่อ อาจจะถามหาหลักถงหลักฐาน ไสละวิดีโอว่าซั่นเด้ รายละเอียดไปฟังจากปากพ่อภู เว้าจริงแท้บ่ แล้วจั่งมาพ้อกันในช่วงต่อไป มีเด็กน้อยนะ ลูกๆ บางคนเนี่ยนะครับ เด็กน้อยเนาะ เด็กน้อยที่เพิ่นเห็นธิดาลาวเป็นไอดอลนะครับ ลูกๆ บางคนเนี่ย ถ่ายรูปแล้วก็ร้องไห้ ถามว่าร้องไห้ทำไม ทีแรกผู้บ่าวภูถ่ายไว้เด้ แต่ว่าหากบ่กล้าเอาลงครับ ย้านเจ้าของเผลอเอาลงก็ลบออก ลบทิ้ง ถามว่าหนูร้องไห้ทำไมลูก เขาบอกว่าเขาตื้นตันใจ เขาดีใจที่เขาได้ถ่ายรูปกับพี่ธิดาลาว เขาน่ารักนะครับ เขาขอถ่ายรูปกับพี่ธิดาลาว ถ่ายเสร็จแล้วก็ร้องไห้ ถ่ายอยู่ข้างกำแพงนะครับ ถ่ายเสร็จแล้วร้องไห้ ผู้บ่าวภูก็เลยเข้าไปถาม หนูร้องไห้ทำไมลูก หนูเป็นอะไร เขาบอกว่าเขาตื้นตันใจ เขาดีใจ เขามีความสุข เขาดีใจที่ได้ถ่ายรูปกับพี่ธิดาลาว เพราะเขามีพี่ธิดาลาวเป็นไอดอล เขาอยากจะเป็นนักร้องเหมือนพี่ธิดาลาว พ่อภูก็เลยให้กำลังใจไปว่า ถึงมันบ่มีเวลาเนาะ บ่มีเวลาได้คุยครับ พ่อภูก็เลยให้กำลังใจไปว่า ถ้าหนูอยากเป็นเหมือนพี่ธิดาลาวนะลูก หนูต้องขยัน หนูต้องหมั่นฝึกฝน หมั่นฝึกซ้อมให้กับตัวเอง เพื่อที่จะให้ตัวเองเนี่ย เดินตามฝัน เดินตามความหวังที่ตัวเองตั้งเอาไว้ เรามีธง มีเส้นชัยปักไว้ตรงไหน เราต้องมุ่งไปตรงนั้นนะลูก คือกะให้แง่คิด ให้วิธีคิด ให้อิหยังหลายๆ อย่างเนาะนะครับ ตอนนั้น แต่น้องก็ น้องไห้จนสะอื้นเลย ไห้จนสะอื้นนะครับ ว่าอยากเป็นเหมือนพี่ธิดาลาว อยากจะเดินตามฝันเหมือนพี่ธิดาลาว เพราะว่าเขาชอบร้องเพลง น้องบอกว่าน้องชอบร้องเพลงมาก แต่มื้อนั้นก็บ่ได้ฟังเสียง บ่ได้ เพราะมันบ่มีเวลาเนาะ คนก็หลายนะครับ วัดก็บ่ได้ใหญ่เนาะ วัดบ่ได้กว้าง บัดนี้คนหลาย มันบ่มีหม่องค่อยหม่องอยู่นะครับ มันจะมีแค่ที่เดียว แค่หลังเวทีที่พอมีหม่องอยู่ บัดทีนี้หลังเวทีบัดเพิ่นก็เนาะ ก็ธรรมดาครับ เป็นหม่องส่วนตัวของทางหมอลำนะครับ หม่องเพิ่นแต่งตนแต่งตัว หม่องเพิ่นผลัดเปลี่ยนเสื้อผ้านะครับ ก็บ่อยากให้คนทางนอกเข้าไปภายในนะครับ ก็เลยบ่ได้คุยกับน้องต่อ ก็เลยได้แค่บอกว่า อ่ะ โอกาสหน้า ถ้าหากว่าบุญวาสนาเฮามีต่อกัน ถ้าบุญวาสนาอีหล่ากับพ่อมีต่อกัน ก็คงสิได้พ้อกันอีกเนาะ คุยกับเพิ่นนะครับ เพิ่นก็ดีใจเด้อครับ ดีใจ ดีใจ เพิ่นก็ขอไลน์ไว้ ก็เอาไลน์ให้เพิ่น แต่ว่าก็บ่ทันได้เห็นส่งมา บ่ทันได้เห็นส่งอะไรมานะครับ เพราะว่าเพิ่นบอกว่าเพิ่นอยากขอร้องออดิชั่น อยากร้องเพลงให้พ่อภูฟังนะครับ ถึงแม้นว่าบ่ได้เป็นนักร้องก็ซ่าง ได้ร้องให้พ่อภูฟังส่ำนี้ก็ดีใจว่าซั่น โอ้ ความฝันของเด็กน้อยมันยิ่งใหญ่แฮงครับพี่น้อง เนาะ อันนี้คือคลิปจากปากพ่อภูศรีวิไล ซึ่งมันเป็นเรื่องราวที่เกิดขึ้นแท้ บางคนก็สิว่าคือบ่เอาลง คันบ่เอาลงเขาก็สิว่าเจ้าแถลงแปลงเป็น แต่งเรื่องขึ้นมา แต่งนำให้มันเป็นตอน แต่ว่าข้อยเชื่อพ่อภูศรีวิไล 100 เปอร์เซ็นต์ ข้อยเชื่อลาว 100 เปอร์เซ็นต์ พ่อภูศรีวิไลบ่มีวันตั๋วพวกเฮาเจ้าข้อยแน่นอนเนาะ สิ่งที่ออกจากปากลาวมีความเป็นไปได้สูง 99.9 เปอร์เซ็นต์ มันเป็นแนวนั้นแท้เด้ เด็กน้อยลาวมีหลาย เพราะข้อยมาสังเกตเบิ่งหลายคนมาขอถ่ายรูปน้องธิดาลาว ถ่ายรูปแล้วก็ดีใจ หัวดีใจแนวนี้อยู่น่ะ ทุกคนน่ะ เบิ่งอาการเขาเจ้าก็ฮู้แล้ว บ่แม่นแต่เฉพาะเด็กน้อย ผู้เฒ่าผู้แก่ 40-50 ปีก็มาขอถ่ายรูปกับธิดาลาว แล้วก็ดีใจแนวนี้ให้ ยกโป้ให้ นี่ยกนิ้วให้ ซึ่งมันเป็นภาพบรรยากาศที่ โห ถือว่ามันโด่งดังไวเกินไป บางครั้งเฮาก็ยังคิดว่าฝันไปบ่นี่ เฮาฝันไปวะเนี่ย ท่านผู้ชม เนาะ ก็ขอให้น้องน้อยคนนั้นมีโอกาสเจอพ่อภูอีกครั้งหนึ่งก็แล้วกัน แล้วก็ขอให้น้องไปเจอผู้หลักผู้ใหญ่ที่เฮ็ดเกี่ยวกับวงการเพลง บ่ว่าจะเป็นอยู่ทั้งไทยทั้งลาว ขอให้น้องได้ก้าวเดินตามฝัน ตามหลังเอื้อยธิดาลาว ไปต้อยๆ ก็แล้วกันเด้อ ท่านผู้ชม สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ล่ะ ไผมีความคิดความเห็นคือแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี